హాయ్ ఎవ్రీవన్, నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఫ్లేవర్స్ అండ్ క్రాఫ్ట్స్. వెల్లుల్లి కారం పొడి ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ఈ కారం పొడి ఇడ్లీ, దోశ, రైస్లోకి నెయ్యి వేసుకొని సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. ఈ కారం పొడి ఏదైనా ఫ్రై ఐటెంలో కూడా యాడ్ చేసుకోవచ్చు. కారం పొడితో రోజు మొదటి ముద్ద నెయ్యితో కలుపుకొని తింటే హెల్త్కి చాలా మంచిది. నా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్.